ބިސްމިއްލާހިއްރަޙްމާނިއްރަޙީމް. ދިވެހިރާއްޖޭ ހައިކޯޓުގެ ޝަރީއަތުގެ މަޖިލިސް ފެށުނީ. މިއަދު ކުރިއަށް މިގެންދެވޭ ޝަރީއަތުގެ މަޖިލީހަކީ ދިވެހިރާއްޖޭގެ ހައިކޯޓުގެ 2022/HC-A/175 ނަންބަރު ޤަޟިއްޔާގެ ޝަރީއަތުގެ މަޖިލިސް. އިސްތިއުނާފު ކުރާ ފަރާތަކީ މުޙައްމަދު ނަބީލް ޢަބްދުލް ޤަދީރު، ތީރުގޭ ގާފުލިފް ދާންދޫ. އިސްތިއުނާފު ރައްދުވަނީ އާމިނަތު އަފިއްޔާ، މާފަންނު ލަމްހާ، މާލެ. މައްސަލާގެ ޝަރީއަތް ކުޑަކޮށް ލަސްވެގެން މިދިޔައީ އިދާރީ ގޮތުން ބައެއް ކަންކަން ސާފުކުރުމަށްޓަކާ. މައްސަލަ ކުރިއަށް މިގެންދެވެނީ މައިކްރޯސޮފްޓް ޓީމްސް މެދުވެރިކޮށް އޮންލައިންކޮށް. ރިޔާސަތުގަ މިއިނދީ އަޅުގަނޑު ހުސެން މަޖީދު. ދެން މި ތިއްބެވި ފަނޑިޔާރު މުޙައްމަދު ނިޔާޒް، ފަނޑިޔާރު ފާތިމަތު ފަރްހީޒާ. މައްސަލާގަ ބައިވެރިވެވަޑައިގަންނަވާ ފަރާތްތަކުން ކުރު ތައާރަފެއް ދެއްވުން އެދެން. އެގޮތުން އެންމެ ފުރަތަމަ އިސްތިއުނާފު ކުރާ ފަރާތަށް ފުރުސަތު އަރުވަން. ޝުކުރިއްޔާ ފަނޑިޔާރުން. އަޅުގަނޑު ޞަފްވާ މުޙައްމަދު، އައިޑީ ކާޑް ނަންބަރު 281162. މި މައްސަލައިގަ އަޅުގަނޑު ތަމްސީލް މިކުރަނީ އިސްތިއުނާފު ކުރާ ފަރާތް. އަދި މި މައްސަލައިގެ މިއަދުގެ އަޑުއެހުމުގަ އަޅުގަނޑު ބައިވެރި މިވަނީ އަޅުގަނޑު ދިރިއުޅޭ އެޕާޓްމަންޓް، މާފަންނު ލަކީ ހައުސް 9A. ޝުކުރިއްޔާ. އިސްތިއުނާފު ރައްދުވާ ފަރާތް. ބިސްމިއްލާހިއްރަޙްމާނިއްރަޙީމް. ޝުކުރިއްޔާ ފަނޑިޔާރު. އަޅުގަނޑު ޢަބްދުﷲ ރަޝީދު، އައިޑީ ކާޑް ނަންބަރު A067614. އަޅުގަނޑު ތަމްސީލް ކުރަނީ އާމިނަތު އަފިއްޔާ، އައިޑީ ކާޑް ނަންބަރު A026962. އަޅުގަނޑާ އެއްކޮށް މި ބައިވެރިވަނީ އާމިނަތު އަފިއްޔާ އަދި އަނެއް އިތުރު ވަކީލެއް ގޮތުގަ. އަޅުގަނޑު ޢަބްދުއްރައޫފް އިބްރާހީމް، އައިޑީ ކާޑް ނަންބަރު A025714. އަޅުގަނޑު މިވަގުތު މި ތިބީ މި މާފަންނު މާފަހި ގްރައުންޑް ފްލޯ. ޝުކުރިއްޔާ. އާދެ، ދެން މި ތިބޭ ބޭފުޅުން ތައާރަފް ދެއްވަބަލަ. މައްސަލާގަ މި ކުޑަކުދިންތަކެއް ވެސް މީގެ އެބަ ހިމެނޭ، ދެ ކުއްޖަކު ވެސް. އެހެންވީމަ، ދައުލަތް މި މައްސަލައަށް ތަދައްޚުލު ކުރެވިފަ ވަނީ އެ ކުދިންގެ މަސްލަހަތު ހިމާޔަތް ކުރުމަށްޓަކާ. ތައާރަފް ދެއްވަބަލަ. ޝުކުރިއްޔާ ފަނޑިޔާރު. ދައުލަތުގެ ފަރާތުން އަޅުގަނޑު ޝާހިމާ ސަލީމް، އައިޑީ ކާޑް ނަންބަރު 1195183. ދެން އަޅުގަނޑާއެކު ބައިވެރިވަނީ ސަހުނާ ޢަބްދުއްޞަމަދު، އައިޑީ ކާޑް ނަންބަރު 131955. އަޅުގަނޑުމެން މި އަޑުއެހުމުގަ މި ބައިވެރިވަނީ ވެލާނާގޭ ހަވަނަ ފަންގިފިލާ މި އެޓާނީ ޖެނެރަލް އޮފީހުން. އާދެ، މި މައްސަލާގެ ޖުމްލަ ދެ އަޑުއެހުން އަޅުގަނޑުމެންނަށް ބޭއްވިފަ ވަނީ. އިސްތިއުނާފު ކުރާ ފަރާތުން އިސްތިއުނާފީ ނުކުތާތަކާ އޭގެ ތަފްސީލް ޝަރީއަތަށް އިއްވާފަވި. އަދި ޖަވާބުގެ އިސްތިއުނާފު ރައްދުވާ ފަރާތުން ދައްކަން ބޭނުންވާ ވާހަކަތައް ދައްކަވާފަވި. އެހެންވެ، އެ ޖަވާބާ ގުޅިގެން އިތުރު އެއްވެސް ވާހަކައެއް އިސްތިއުނާފު ކުރާ ފަރާތުން ދައްކަން އޮތްތޯ ބަލާ، އަދި މިކަމުގަ ފަނޑިޔާރުން ސާފުކުރަން ބޭނުންވާ ކަންކަން ސާފުކޮށް، ދެ ފަރާތަށް ފަހުގެ ފުރުސަތު ދީ، އަދި މައްސަލާގަ މި ދައުލަތް ތަދައްޚުލު ކުރެވިފަ ވާތީ މި ކުދިންގެ މަސްލަހަތުގަ ދައްކަން ޖެހޭ ވާހަކައެއް އޮވެއްޖެއްޔާ އެކަން ވެސް ސާފުކުރުމަށް ފަހުގަ، ފަހުގެ އަޑުއެހުމުގެ ގޮތުގަ މި އަޑުއެހުން ހެދުމުގެ ގޮތުން މިއަދު މި އަޑުއެހުން މި ބާއްވަނީ. މި އާމިނަތު އަފިއްޔާގެ ފަރާތުން މި ޢަބްދުއްރައޫފް އިބްރާހީމް މި ވަކީލެއްގެ ހައިސިއްޔަތުން މި ވަޑައިގެންފަ އިންނެވީމަ، އަޅުގަނޑު ސާފުކޮށްލަން އެބަ ބޭނުންވޭ، އެއްވެސް ގާނޫނެއް ގަވާއިދެއްގަ އެބައޮތްތޯ، އެއީ ޢަބްދުއްރައޫފް އިބްރާހީމަކީ ކުރިން ފަނޑިޔާރެއްގެ ގޮތުގަ ދާދި ފަހަކާ ޖެހެންދެން ހައިކޯޓުގެ ފަނޑިޔާރެއްގެ ގޮތުގަ މަސައްކަތް ކުރައްވާ ބޭފުޅަކަށް ވާތީ، ވަކި މުއްދަތެއް ނޫނިއްޔާ މި ފަނޑިޔާރެއްގެ ގޮތުގަ ހުންނެވުމަށްފަހު، ވަކިވުމަށްފަހު ކޯޓުގެ މި ވަކީލެއްގެ ގޮތުގަ މަސައްކަތް ކުރަން ވަކި މުއްދަތެއް އެބައޮތްތޯ ނުވަތަ ނޫންތޯ، އެކަން ސާފު ކޮށްދެއްވުން އެދެން. އެހެން ނޫނީ އަޅުގަނޑުމެންނަށް އެކަން ބަލާ ސާފުކޮށްފަ ކުރިއަށް ގެންދެވޭނެ ކަމަށް އަޅުގަނޑަށް ގަބޫލު ކުރެވެނީ. އިނގޭތޯ؟ އެ އަދްލު އިންސާފު ގާއިމް ކުރުމުގެ ހަމަތަކުގެ ތެރޭގަ ހިމެނޭ އެއް ކަންތައް އެއީ. އަދްލު އިންސާފު ގާއިމް ކުރާއިރުގަ އެކަން އެގޮތަށް ބަލަން ތިބޭ މީހުންނަށް ގަބޫލު ކުރެވޭ ގޮތަކަށް އެކަންކަން ދިޔުން ވެސް. އެހެންވެ ފަނޑިޔާރަކަށް މަސައްކަތް ކުރުމަށްފަހު ދާދި އަވަހަށް ބެންޗްގެ ކުރިމައްޗަށް ވަކީލެއްގެ ގޮތުގަ ވަޑައިގަތުމަކީ، އެހެން ފަރާތްތަކަށް އެކަމާ މެދު ސުވާލު އުފެދިދާނެ ކަމަކަށް ވާތީ، އެކަން އަޅުގަނޑު ސާފުކުރަން ބޭނުންވޭ. ގާނޫނަކުން ނޫނީ ގަވާއިދަކުން މަނާކޮށްފަ އެބައޮތްތޯ އެކަން؟ އާދެ، ޝުކުރިއްޔާ ފަނޑިޔާރު. މި އަޅުގަނޑު ހައިކޯޓު ފަނޑިޔާރު ކަމުން އިސްތިއުފާ ދިނީ 31 މޭ 2022 ގަ. ގާނޫނެއްގަ އަދި ގަވާއިދެއްގަ ވެސް ހައިކޯޓުގެ ފަނޑިޔާރަކަށް ހުރެފަ، އިސްތިއުނާފް ހައިކޯޓުގެ ފަނޑިޔާރަކަށް ނޫން އިނގޭތޯ، ފަނޑިޔާރެއްގެ ގޮތުގަ މަސައްކަތް ކުރުމަށްފަހު، އެ އަޅުގަނޑު މި ދައްކަނީ އަޅުގަނޑުގެ ހައިސިއްޔަތުން އިނގޭތޯ. ހައިކޯޓު ފަނޑިޔާރެއް ހުރެފަ އަޅުގަނޑުގެ އިސްތިއުފާ ދިނުމަށްފަހުގަ، ވަކި މުއްދަތެއްގެ ތެރޭގަ ވަކާލާތު ކުރުން ނާދެވޭނެ ކަމަކަށް ބުނެފައި. އެ މައްސަލަ ބަލާއިރު މައްސަލަ ރަޖިސްޓްރީ ކުރެފަ މިވަނީ އަޅުގަނޑު ހައިކޯޓުގެ ފަނޑިޔާރުކަމުން އިސްތިއުފާ ދިން ފަހުން. އެހެންވެގެން މައްސަލާގަ އަޅުގަނޑު ވަކީލެއް ގޮތުގަ އާމިނަތު އަފިއްޔާގެ ވަކީލެއް ހައިސިއްޔަތުން ވަކާލާތު ކުރުމަށް ހުރަސްއެޅޭ ގާނޫނު އަސާސީ ގަވާއިދު ވެސް. އެހެންކަމަށް އެގޮތުން އަޅުގަނޑު ހާޒިރަށް މިހިރީ. ޝުކުރިއްޔާ. އެކަމާ ގުޅިގެން އިސްތިއުނާފް. ޝުކުރިއްޔާ ފަނޑިޔާރު. މި މައްސަލައިގެ މިއަދުގެ އަޑުއެހުމަށް އުސްތާޛް ރައޫފް ޖޮއިން ކުރިކަން އަޅުގަނޑު ވެސް މިއަދުގެ އަޑުއެހުން ތައާރަފްގަ އަޅުގަނޑު އެނގިގެން ދިޔައީ. އެހެންނަމަވެސް، މި ލިބުނު ވަގުތުކޮޅުގަ އަޅުގަނޑު ވެސް މި އިއްޒަތްތެރި ފަނޑިޔާރުގެ ތި ސުވާލަށް މި ޖަވާބެއް ލިބޭތޯ ގާނޫނު އަޅުގަނޑު މިވަރަކުން ދިރާސާ ކުރިން. އެހެންނަމަވެސް އަޅުގަނޑު އަދިވެސް ޔަގީނެއް ނުކުރެވޭ. އެހެންނަމަވެސް އިއްޒަތްތެރި ގާޒީގެ، އިއްޒަތްތެރި ފަނޑިޔާރުގެ ތި ސުވާލު އަޅުގަނޑުގެ ވެސް އެބައޮތް. އެހެންނަމަވެސް ދެންމެ އުސްތާޛް ރައޫފް އެ ފާހަގަކުރި އެ މައްސަލަ ހުށަހެޅުނު ތާރީޚުގެ އިސްތިއުފާ ދިން ތާރީޚާ ގުޅިގެން އަޅުގަނޑު ދަންނަވާލަން ބޭނުން. އަޅުގަނޑު މި މައްސަލަ މި ހައިކޯޓަށް ހުށަހަޅާފަ ވާނީ އުސްތާޛް ރައޫފް ފަނޑިޔާރުކަމުން އިސްތިއުފާ ދިނުމުގެ ކުރިން. އެހެންވީމަ، އިއްޒަތްތެރި ފަނޑިޔާރު ފާހަގަކުރި ފަދައިން އަޅުގަނޑުމެން ވެސް އެކަން ޔަގީން ކުރަން ބޭނުންވޭ. އެކަހަލަ އެއްވެސް މި ކަމެއް ގާނޫނުގެ މާއްދާއަކުން މަނާ ކުރޭތޯ ފަނޑިޔާރަކަށް މި ފަނޑިޔާރުކަމުގަ ހުއްޓާ އަދި ހާއްސަކޮށް އެ ކޯޓެއްގެ ފަނޑިޔާރުކަމުގަ ހުއްޓާ އެ ކޯޓަށް ހުށަހެޅުނު މައްސަލައަކާ ގުޅިގެން ފަހުން ފަނޑިޔާރުކަމުން ވަކިވެގެން އެ މައްސަލައިގެ ތަމްސީލު ކުރުމަށް މަނާކުރާ އެއްވެސް މާއްދާއެއް އޮތްތޯ ނެތްތޯ. މި މައްސަލައަކީ މި ހުށަހެޅުނު އިރުގަ މި ބައެއް މައްސަލަތައް ހުރޭ މި މުއްދަތު ހަމަވެގެން މި ކޯޓުގެ ހުއްދަޔާ އެކުގަ ހުށަހެޅޭ މައްސަލަތައް. އެގޮތަށް ހުށަހެޅުނު މައްސަލައެއްތޯ މި މައްސަލަ ރަޖިސްޓްރީ ވުމުގެ ކުރިން އެއްވެސް މަރުހަލާއެއް ހިނގާފަ ވޭތޯ؟ ޝުކުރިއްޔާ ފަނޑިޔާރު. މައްސަލަ ހަމަ އިސްތިއުނާފް ކުރުމަށް އެ ގާނޫނުގަ ދީފައި މުއްދަތުގެ ތެރޭގަ ހުށަހަޅައިގެން، ރަޖިސްޓްރާގެ މަރުހަލާ ކަޑައްތުކޮށް ރަޖިސްޓްރީ ކުރެވިފައި މައްސަލައެއް. މައްސަލާގެ މި ރެކޯޑަށް ބަލާއިރުގަ މި މައްސަލަ ރަޖިސްޓްރީ ކުރެވިފަ ވަނީ 6 ޖޫން 2022ގަ. އަބްދުއްރައޫފް އިބްރާހިމް ވިދާޅުވަނީ ބޭފުޅާ 31 މޭ 2022ގަ އިސްތިއުފާ ދީފަވާ ކަމަށް. އެހެންމަ މައްސަލަ ރަޖިސްޓްރީ ކުރުމުގެ ކުރިން އިސްތިއުފާ ދީފަ މިވަނީ. ދެން މި މައްސަލަ ސެކްޝަނަށް ލިބިފަ މިވަނީ، މައްސަލަ ބަލާ ސެކްޝަނަށް ލިބިފަ މިވަނީ 8 ޖޫން 2022. އިއްޒަތްތެރި ފަނޑިޔާރު، އަޅުގަނޑުމެން މި މައްސަލައިގަ އިއްޒަތްތެރި މި ހައިކޯޓުގެ ރަޖިސްޓްރާގެ ފަރާތުން މައްސަލަ ފައިނަލް އިސްލާހު ހުށަހެޅުމަށް އެބައޮތް 22 މޭ 2022ގަ އަޅުގަނޑުމެން އަންގާފަ. އެއީ ރަޖިސްޓްރޭޝަން މަރުހަލާ ދެއްތޯ؟ އޭގެ މި ފަނޑިޔާރުންގެ މި ވަކި ހާއްސަ ހުއްދައަކާއެކު މައްސަލަ ހުށަހަޅަން ޖެހިގެން ފަނޑިޔާރުން އެގޮތަށް ހުއްދަ ދިން މައްސަލައެއް ނޫން ދެއްތޯ މި މައްސަލައަކީ؟ އެހެން ފަނޑިޔާރުންގެ އެއްވެސް އިންވޯލްވްމަންޓެއް މިއަކު ނޯންނާނެ ނޫންތޯ ރަޖިސްޓްރީ ވުމުގެ މި މައްސަލައިގެ؟ ދެއްތޯ؟ މި އަޅުގަނޑަށް ސާފުކޮށްދެއްވަބަލަ، މި އެއްވެސް އިރެއްގަ އަމަލުކުރަމުން ދިޔަ އުސޫލެއްގެ ނޫނީ ގަވާއިދެއްގެ ގޮތުން އޮވޭތޯ ބަޔާންކޮށްފަ، ފަނޑިޔާރުކަމުން ވަކިވުމަށްފަހު ވަކި މުއްދަތެއްގެ ތެރޭގަ ވަކާލާތު ކުރުން މަނާކުރާ އެކަހަލަ އެއްވެސް އެއްޗެއް އޮވޭތޯ؟ އެއްވެސް އުސޫލެއް ގަވާއިދެއް އެގޮތަށް އޮވޭތޯ؟ ސާފުކޮށްދެއްވަބަލަ. ޝުކުރިއްޔާ ފަނޑިޔާރު. މި އަޅުގަނޑަށް މި ލިބުނު 15 މިނިޓް ތެރޭގަ އަޅުގަނޑު ކުރި ދިރާސާއަކުން އަދި އަޅުގަނޑަށް އެނގިފައެއް ނެތް، ފެނިފައެއް ވެސް ނުވޭ. އަދި އަނެއް ފަރާތުން، އުސްތާޛް ރައޫފްގެ ފަރާތުން އަދި އުސްތާޛް އަބްދުﷲ ރަޝީދުގެ ފަރާތުން ނިކަން ސާފުކޮށް. އާދެ، ޝުކުރިއްޔާ އިއްޒަތްތެރި ފަނޑިޔާރު. އަޅުގަނޑު އަބްދުއްރައޫފް އިބްރާހިމް. އަޅުގަނޑަށް އެފަދަ ގާނޫނު އަދި ގަވާއިދު އޮތްކަމެއް އެނގިފަ ނުވާތީ އަދި ނެތްކަން އަޅުގަނޑަށް ޔަގީންވާތީ އަޅުގަނޑު ހާޒިރުވެ މި އިނީ. އިނގޭތޯ؟ ދެން ފަނޑިޔާރުން ބައްލަވާ އެފަދަ ގަވާއިދެއް ނޫނީ ގާނޫނަކުން މަނާކުރާ ކަމެއް އޮތީ އެކަން ސާފުކޮށްދިނުމަށް. ޝުކުރިއްޔާ. އިއްޒަތްތެރި ފަނޑިޔާރު އިޒުނައާއެކު އަޅުގަނޑު އަބްދުﷲ ރަޝީދު ކުޑަ ކަމެއް ފާހަގަކޮށްލަން. އަޅުން ފާހަގަކޮށްލަން ބޭނުންވާ ކަމަކީ މީގެ ކުރީގަ މި ފަނޑިޔާރުކަމުން ވަކިވާ ބޭފުޅުންނަށް 2 އަހަރު ދުވަހުގެ ޕީރިއަޑެއް އޮވޭ. އެހެންނަމަވެސް، އެއީ އަމަލު ކުރަމުން މިހާރު ގެންދާ އުސޫލެއް ނޫން. އެ އުސޫލު ދެން އަނެއްކޮޅު މިހާރު އެ އުސޫލު އޮތީ ކޯއްޗެއްގަތޯ؟ އަޅުގަނޑުވެސް އެ އުސޫލު ދުން ހަނދާން ވާތީ އަސްލު މި ސުވާލު ކުރީ ވެސް. އެއީ މިނިސްޓްރީ އޮފް ޖަސްޓިސުން އެދުވަސްވަރުގަ މި ފަނޑިޔާރުކަމުގަ ތިއްބެވި ބައެއް ބޭފުޅުން ފަނޑިޔާރުކަމުން ހަމަ ނުކުންނެވުމާ އެއްކޮށް ކޯޓުތަކަށް ވަކާލާތުކުރަން ވަޑައިގަންނަވާތީވެ އޭރު ޖަސްޓިސް މިނިސްޓްރީ ފަރާތުން ނެރުއްވި ސަރކިއުލާއެއް ކަމަށް އަޅުގަނޑު ގަބޫލު ކުރެވެނީ. ދެން އޭރު އެ ސަރކިއުލާގެ ދަށުން އެކަން އެގޮތަށް ކުރިއަށް ގެންދިޔަ ކަމަށް އަޅުގަނޑަށް މައުލޫމާތު ދީފަ އޮތީ. އެހެންނަމަވެސް މިހާރު ގާނޫނީ ފަންނުގެ ވަކި ބިލެއް އައިސް ވަކި ގާނޫނަކުން މިހާރު އެކަން ރެގިއުލޭޓް ކުރެވޭ ގޮތަށް ހަމަޖެހިގެން ދިޔުމާ އެއްކޮށް، މިހާރު މި ގާނޫނީ ވަކީލުންނަކަށެއް ވަކި ފަނޑިޔާރުކަމުގަ ހުރީތީއޭ ކިޔާފަކާއި ވަކި އިތުރު މި ހުރަހެއް ކޯޓުތަކަށް ވަކާލާތު ކުރުމަކަށެއް ނުއޮވޭ އެބޭފުޅުން ފަނޑިޔާރުކަމުން ވަކިވުމަށް ފަހު. އެއީ އަޅުގަނޑަށް ލިބިފައި މައުލޫމާތަކީ. ޝުކުރިއްޔާ ފަނޑިޔާރު. ވާހަކަ ދެކެވެމުން މިދާ މައުޟޫގަ މި ދައުލަތު ފަރާތުން އެބައޮތްތޯ އެއްވެސް އެއްޗެއް ވިދާޅުވާން؟ ޝުކުރިއްޔާ ފަނޑިޔާރު. ދައުލަތުން އެކަމާ ގުޅޭގޮތުން ފާހަގަކުރާ އެއްޗެއް ނެތްކަން ފާހަގަކުރަން. އާދެ، އެހެންވީމަ އަޅުގަނޑު މައްސަލައިގެ ކުރިއަށް ދާނެ. ކުރިންވެސް ދެންނެވި މި މައްސަލާގަ މި ދެ އަޑުއެހުމެއް ބޭއްވި މައްސަލާގަ ވަރަށް ބޮޑު ބައެއް މިއޮތީ ކުރިއަށް ގެންދެވިފަ. މިއަދު މިއޮތީ އިސްތިއުނާފް ރައްދުވާ ފަރާތުން އެ ހުށަހެޅުއްވި ޖަވާބާ ގުޅިގެން، އެންމެ ފަހު މަޖިލީހުގަ ހުށަހެޅުއްވި ޖަވާބާ ގުޅިގެން އިސްތިއުނާފް ކުރާ ފަރާތުން ދައްކަން ބޭނުންވާ ވާހަކައެއް އޮވެއްޖެ ކަމަށް ވަންޏާ އެ ފުރުސަތު އެރުވުން. އެގޮތުން އެ ފުރުސަތު އެރުވުމަށް ފަހުގަ ދެން މައްސަލަ ސާފުކުރަން ޖެހޭ ކަންކަން ސާފުކުރުމަށްޓަކާ އެބައި ކުރިއަށް ދާނެ. އެހެންވީމަ އެގޮތުން މުޙައްމަދު ނަބީލް ޢަބްދުލް ޤަދީރަށް ފުރުސަތު އަރުވަން. ޝުކުރިއްޔާ ފަނޑިޔާރުން. އިސްތިއުނާފް ރައްދުވާ ފަރާތުން މި މައްސަލައިގަ ހުށަހަޅާފައިވާ ޖަވާބާ ގުޅިގެން އަޅުގަނޑުމެން މައިގަނޑު ގޮތެއްގަ ހަ ނުކުތާއެއް ފާހަގަކޮށްލަން ބޭނުންވޭ. އަދި ދައުލަތުގެ ފަރާތުން އެންމެ ފަހުން ބޭއްވި އަޑުއެހުމުގަ ހުށަހެޅި ނުކުތާތަކާ ގުޅިގެން އަޅުގަނޑުމެން އެއް ނުކުތާ ފާހަގަކޮށްލަން ބޭނުންވޭ. ފުރަތަމަ އަޅުގަނޑުމެން އިސްތިއުނާފް ރައްދުވާ ފަރާތުން ހުށަހެޅި ޖަވާބާ ގުޅިގެން ނުކުތާތައް ފާހަގަކޮށްލާނަން. އެގޮތުން ބޭއްވުނު އަޑުއެހުމުގެ އިސްތިއުނާފް ރައްދުވާ ފަރާތުން ޖަވާބު ހުށަހެޅުމުން ބަޔާންކޮށްފަ ވަނީ މި ކުރެވުނު މި މައްސަލައިގެ މި ހިމެނޭ ބިމުގަ އިސްތިއުނާފް ކުރާ ފަރާތުން އެއްވެސް އިމާރާތެއް ކޮށްފަ ނުވާ ކަމަށް. އެކަމާ ގުޅިގެން މި މައްސަލައިގަ މި އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުންވޭ. މި މައްސަލަ ސިވިލް ކޯޓުން މައްސަލަ ނިމުމުގައި އެ ވާޤިޢާ އެސްޓެބްލިޝް ކޮށްފަ ވަނީ އެތަނުގަ ތިން ބުރީގެ އިމާރާތެއް ކުރެވިފަ ވާކަން. އަދި ހަމައެހެންމެ އިތުރަށް އެކަން އިތުރަށް ފާހަގަ މި ސާބިތުވެގެންދާ އަނެއް ކަންކަމަކީ މިތަން އިމާރާތް ކުރުމަށްޓަކާ ކުރެހުން ފާސްކޮށް، މި އިމާރާތް ކުރުމަށް ބޭނުންވާ ހުއްދަތަކާ، އަދި އިމާރާތް ބޭނުން ކުރުމަށް ބޭނުންވާ ހުއްދަތަކާ މި ހުރިހާ ކަމަކީވެސް މި އެއްބަސްވުމުގަ ސޮއިކުރެވުނު ފަހުން، މި މުއާމަލާތުގެ ހިމެނޭ އެއްބަސްވުން ސޮއިކުރެވުނު ފަހުން، އެއީ 25 ޑިސެމްބަރު 2015ގެ ފަހުން މި ހިނގާދިޔަ ކަންތައްތަކެއް. އަދި ހަމަ އެހެންމެ މި ބިމަކީ މި އިސްތިއުނާފް ރައްދުވާ ފަރާތުގެ ކުރީގެ އަނބިމީހާ، މި ފިރިމީހާ، އެފަރާތަށް ބިން އައްޔަންކޮށްގެން ލިބުނު ބޮޑު ބިމަކުން ބައެއް. އެބައި ލިބުނުއިރު އެތަނުގަ އިމާރާތާ ގޯތީގެ ރަޖިސްޓްރީން ހެއްދޭ ވަރަށް އިމާރާތެއް ނެތުމުގެ ސަބަބުން މި އެއްބަސްވުން ވުމަށްފަހު، 25 ޑިސެމްބަރު 2015ގެ އެއްބަސްވުން ވުމަށްފަހު، އެތަން އިމާރާތްކޮށް ނިމުމަށްފަހު، 7 އޮކްޓޫބަރު 2016ގަ އެތަނުގެ އިމާރާތާ ގޯތީގެ ރަޖިސްޓްރީއެއް ފުރަތަމަ ހެއްދިގެން ދިޔައީ. އެއީ، މި މައްސަލައިގެ ގަޒިއްޔާ ރިޕޯޓުގެ 81 ވަނަ ޞަފްޙާގަ މި ދެންނެވުނު ރަޖިސްޓްރީގެ ފަހު ބަޔާނު އެކަން ސާބިތުވެގެން އެބަދޭ. މިތަނުގެ ފުރަތަމަ ރަޖިސްޓްރީ 7 އޮކްޓޫބަރު 2016ގަ ހެދިގެން ދިޔަކަން އިމާރާތާ ގޯތީގެ ރަޖިސްޓްރީ. އެހެންވީމަ އެކަމުން ވެސް މިތަނުގަ ފުރަތަމަ މި ކުރެވުނު އިމާރާތުގެ ބައެއް ނެތެކޭ އަޅުގަނޑު ނުދަންނަވަން. އެހެންނަމަވެސް އިމާރާތާ ގޯތީގެ ރަޖިސްޓްރީއެއް ނެތްކަން އަދި އޭގެ ފަހުން އިމާރާތާ ގޯތީގެ އެއްބަސްވުމުގެ ވުމަށްފަހު އެތަނުގެ އިމާރާތާ ގޯތީގެ ރަޖިސްޓްރީން ހެދިގެން ދިޔަކަމުން މި ތާރީޚުތަކަށް ބެލުމުން މި އިމާރާތް އިސްތިއުނާފް ކުރާ ފަރާތުން އެތަނުގަ ކޮށްފަ ވާކަން، އިމާރާތެއް ކޮށްފަ ވާކަން އެބަ ސާބިތުވޭ. ދެން ހަމަ އެހެންމެ މިތަނުގަ ތިން ބުރީގެ އިމާރާތެއް އެއްބަސްވުމުގެ ބަޔާންކޮށްފަވާ ފަސް ބުރީ ފިޔަވާ، އެއާ ޚިލާފަށް ތިން ބުރީގެ އިމާރާތެއް ކުރެވިގެން ދިޔަ ސަބަބާ ބެހޭ ގޮތުން ވެސް އަޅުގަނޑު އެއްޗެއް ދަންނަވާލަން ބޭނުންވޭ. އެއީ މިތަނުގަ ތިން ބުރީގެ އިމާރާތެއް، ފަސް ބުރީގެ އިމާރާތެއް ކުރުމުން އެއްބަސްވުމުގެ ސޮއިކުރުމަށްފަހު، އެތަނުގަ ތިން ބުރީގެ އިމާރާތަކަށް ބަދަލުވެގެން ދިޔައީ، ކުއްޔަށް ދިން ފަރާތް، އެއީ އިސްތިއުނާފް ރައްދުވާ ފަރާތުގެ ފިރިމީހާ އޭރު އެފަރާތުގެ އެނގުމާ ފެނުމުގެ ތެރެއިން އެފަރާތުގެ ހުއްދަ ލިބިގެން. އެގޮތުން ތިންބުރީގެ، ފަސްބުރީގެ އެއްބަސްވުމަށްފަހު ތިންބުރީގެ އިމާރާތެއް ކުރުމަށްޓަކާ ކުރެހުން ފާސްކުރުމަށްޓަކާ އިދާރީ ގޮތުން ސޮއިކުރަންޖެހޭ ހުރިހާ ލިޔުމެއްގަ އެފަރާތުން ސޮއިކޮށްފަވޭ. އަދި އޭގެ ފަހުން އިމާރާތް ކުރުމަށް ބޭނުންވާ ހުއްދަތައް ނެގުމަށްޓަކާ އަދި އިމާރާތް ކުރުމުގެ މަރުހަލާގަ ބޭނުންވާ ހުރިހާ ހުއްދަތައް ނެގުމަށްޓަކާ ވެސް އެފަރާތުން ސޮއިކޮށްފަވޭ. އަދި އެއަށްފަހު އިމާރާތްކޮށް ނިމުމަށްފަހު އިމާރާތް ބޭނުންކުރުމަށް ބޭނުންވާ ހުރިހާ ހުއްދަތަކެއް މި މައްސަލަ ނަގާފަވޭ. އެ ހުއްދަތައް ނެގުމަށްޓަކާ ވެސް އެފަރާތުން ސޮއިކޮށްފަވޭ. އެހެންމަ އެފަރާތުގެ އެނގުމާ ފެނުމުގެ ތެރެއިން އެތަނުގަ ތިންބުރީގެ އިމާރާތެއް ކުރެވިގެން ދިޔައީ. މިއިން އެއްވެސް މަރުހަލާއެއްގަ އެފަރާތުން އެކަމަށް އިއުތިރާޒް ކޮށްފައެއް ނުވޭ. އަދި މި ތިންބުރި އިމާރާތް ކުރެވުނު ފަހުން މިތަން ހިބައިން މިހާރު އިސްތިއުނާފް ރައްދުވާ ފަރާތް އަދި އެފަރާތުގެ ދެ ދަރިންނަށް ހިބައިން ލިބުނު ފަހުން 2017 ވަނަ އަހަރު އެފަރާތުން މިހާރު އިސްތިއުނާފް ރައްދުވާ ފަރާތުން އިސްތިއުނާފް ކުރާ ފަރާތަށް ފޮނުވި ސިޓީއެއްގަ މިތަން ހިބައިން ލިބިއްޖެ ކަމާ އެތަނުގަ ދެން އެއްބަސްވުމާ އެއްގޮތަށް ކުރިއަށް ދިޔުމާ ގުޅޭ ގޮތުން ކަންކަން ބަޔާންކޮށްފަވޭ. މި ސިޓީގަ ވެސް މިކަން ފަސްބުރީގެ ބަދަލުގަ ތިންބުރީގެ އިމާރާތެއް އެތަނުގަ ކޮށްފަވާ މެދު އެފަރާތުން އިއުތިރާޒް ކޮށްފައެއް ނުވޭ. އެހެންކަމުން ދިވެހިރާއްޖޭ ސުޕްރީމް ކޯޓުގެ 2012 SCA 7 ނަންބަރު ގަޒިއްޔާ އަޅުގަނޑު ޖެހިލާއިރު އެ ގަޒިއްޔާގަ ބަޔާންކޮށްފަވޭ ކޮންޓްރެކްޓާ އެއްފަރާތުން ހިލާފްވެގެން އެ ކޮންޓްރެކްޓަކާ އެއްގޮތަށް އިސްލާހު ކުރުމަށް ނާންގާ އަމަލު ކުރުމަށް އަންގައިފިނަމަ، އެ ހިލާފަކާ އެކުވެސް އެ ކޮންޓްރެކްޓެއް ދަމަހައްޓަން ހިލާފު ނުވި ފަރާތުން ބޭނުންވަނީ ކަން ހާމަވެގެން ދާ ކަމަށް. އަދި ހަމަ އެހެންމެ ކޮންޓްރެކްޓަކާ ހިލާފްވެގެން މައުސޫމް ފަރާތަށް ލިބޭ ގެއްލުން ކުޑަކުރުމަށްޓަކާ އަޅަންޖެހޭ ފިޔަވަޅު އެ ހިލާފެއް އޮތްކަން އެނގުމާ އެކުވެސް ނާޅާ ހުރުމަކީ، އެ ހައްގު ހޯދަން މަސައްކަތް ނުކޮށް ހުރުމަކީ، އެ ހިލާފަކާ އެކުވެސް އެފަރާތަށް ކުރިއަށް ގެންދިއުމަށް ރުހޭ ރުހުމެއްކަން އަދި އެ ހާލަތުގަ އެއްބަސްވުން ނިމުމަކަށް ގެނައުމަށް އެފަރާތަށް ލިބިދޭ ހައްގު ހަނިވެގެން ދާ ކަމެއްކަމަށް ދިވެހިރާއްޖޭގެ ސުޕްރީމް ކޯޓުގެ 2012 SCA 7 ނަންބަރު ގަޒިއްޔާގަ ބަޔާންކޮށްފަވޭ. އެހެންކަމުން މި އުސޫލުތައް މި މައްސަލަ ތަތުބީޤު ކުރާއިރު، ފަސްބުރީގެ އިމާރާތެއްގެ ބަދަލުގަ ތިންބުރި އިމާރާތް ކުރެވިގެން ދިޔައީ، މި އިމާރާތުގެ ކުރީގެ ވެރިފަރާތް އަސްލު ކުއްޔަށް ދިން ފަރާތުގެ ވެސް އެނގުމާ ފެނުމާ އަދި އެފަރާތުގެ ރުހުން އެކަމުގެ މައްޗަށް ލިޔެކިޔުމުން އޮވެގެން ކަމަށް. އަދި ހަމައެހެންމެ މި އިމާރާތް ހިބައިން މިހާރު އިސްތިއުނާފް ރައްދުވާ ފަރާތަށް ލިބުމަށް ފަހުވެސް މިކަންކަމާ މެދު އެފަރާތުން އިއުތިރާޒް ނުކޮށް، އެއްބަސްވުމާގެން ކުރިއަށް ދިޔުމަށް އިންސްޓްރަކްޝަން ދީ ސިޓީތައް ފޮނުވާފަ އޮތުމުން، މި ދެންނެވުނު އުސޫލުތަކަށް ބަލާއިރު، މި އެއްބަސްވުން ބާތިލް ކުރުމަށް އެދުމުގެ ހައްގު އެފަރާތަށް ހަނިވެގެން ދާ ކަމާ އަދި އެއްބަސްވުމާ އެކު، ހިލާފާ އެކުވެސް އެއްބަސްވުމަށް ކުރިއަށް ގެންދިއުމަށް އެފަރާތުން ރުހޭކަން ސާބިތުވެގެން ދާކަން އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުން. ދެން އެފަރާތުން ބަޔާންކޮށްފަ އޮތީ އެއްބަސްވުމުގެ 16 ވަނަ މާއްދާ ހަވާލާދީ، މި އެއްބަސްވުމުގެ 16 ވަނަ މާއްދާ ދަށުން އެއްބަސްވުން ބާތިލް ކޮށްފަވަނީ މި ކޯޓު މެދުވެރިކޮށް އެއްބަސްވުމާ އެއްގޮތަށްކަން. އަޅުގަނޑު އެއްބަސްވުމުގެ 16 ވަނަ މާއްދާއަށް ޖެހިލާއިރު، އެއްބަސްވުމުގެ 16 ވަނަ މާއްދާގަ ބަޔާންކޮށްފަ އޮތީ، މި އެއްބަސްވުމުގެ މުއްދަތު ހަމަވުމުގެ ކުރިން އަދި އެއްބަސްވުމުގެ 15.2 ވަނަ މާއްދާގަ ބުނެފައިވާ ގޮތަށް މި އެއްބަސްވުން ކުއްޔަށްދިން ފަރާތަށް ބާތިލު ކުރެވޭނީ ނުވަތަ އިމާރާތް ނުވަތަ އިމާރާތުން ބައެއް އަތުލެވޭނީ ކުއްޔަށް ހިފި ފަރާތަށް ލިބެންޖެހޭ އެންމެހާ ބަދަލުތައް ދިނުމަށް ފަހު ކޯޓު މެދުވެރިކޮށް ކަމަށް. އެހެންވީމަ ކޯޓު މެދުވެރިކޮށް އެއްބަސްވުން ބާތިލު ކުރުމަކީ އޭގެ ޒާތުގެ 16 ވަނަ މާއްދާއިން ހަމައެކަނި އެ ވަރަކުން ނުފުދޭ 16 ވަނަ މާއްދާއިން އަމަލު ކުރުން. 16 ވަނަ މާއްދާގެ ނައްސުން ވަރަށް ސާފުކޮށް ބަޔާންކޮށްފައި އެބަވޭ، ކޯޓު މެދުވެރިކޮށްވެސް މި އެއްބަސްވުން ބާތިލު ކުރެވޭނީ، ކުއްޔަށް ދިން ފަރާތަށް، ކުއްޔަށް ހިފި ފަރާތަށް ކުއްޔަށް ދިން ފަރާތުން ދޭންޖެހޭ އެންމެހާ ހައްގު ބަދަލު ދިނުމަށް ފަހު ކަމަށް. އެހެންވީމަ 16 ވަނަ މާއްދާ އެފަރާތުން މާނަކޮށްފައި އޮތުން، އެ 16 ވަނަ މާއްދާގެ އަސްލުގެ ނައްސުގައި އޮތުމާ ހިލާފު ކަމަށް އަޅުގަނޑު ފާހަގަކޮށްލަން. ދެން އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުން ސުޕްރީމް ކޯޓުގެ 2017 SCA 7 ނަންބަރު ގަޒިއްޔާއާ ހަވާލާދީ، އެފަރާތުން ޖަވާބުގަ ފާހަގަކޮށްފަވާ ކަންކަން. އެފަރާތުން މައިގަނޑު ގޮތެއްގަ ބަޔާންކޮށްފަ އޮތީ، 2017 SCA 7 ނަންބަރު ގަޒިއްޔާ މައްސަލަ ތަތުބީޤު ނުކުރެވޭނެ ކަމަށް. އެގޮތަށް އެފަރާތުން ބަޔާންކުރާ ސަބަބަކީ، 2017 SCA 7 ނަންބަރު ގަޒިއްޔާގެ ހިމެނޭ އިމާރާތުގެ ދެ ފްލޯ ވެރިފަރާތާ ހަވާލު ނުކުރެވި އޮތީ ކޯޓު އަމުރެއް އިމާރާތުގެ މަސައްކަތް ނުކުރުމުގެ މައްޗަށް އޮތުމުގެ ސަބަބުން ކަމަށް. އެހެންނަމަވެސް އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުންވޭ، އެ މައްސަލާގަ މައިގަނޑު ޚުޞޫމަތަކީ ވެސް އެ ގޭގެ ވެރިފަރާތާ ހަވާލުކުރަންޖެހޭ ދެ ފްލޯ ހަވާލު ނުކުރެވި އޮތް އޮތުން. އެ ޚުޞޫމަތް ވުޖޫދުވެފަ ވަޔޭ އެ މައްސަލަގެ ކޯޓު އަމުރު ނެރުމުގެ މާ ކުރިން. އެ މައްސަލަ ކޯޓަށް ހުށައަޅަން ޖެހުނީ ވެސް އެ މިދެންނެވުނު ޚުޞޫމަތް އޮތުމުގެ ސަބަބުން. އެހެންވީމަ، އެ ދައްކާ ވާހަކަޔަކީ މުޅިން ހަމަޖެހޭ ވާހަކައެއް ނޫން. މި ކޯޓު އަމުރެއް އޮތުމުގެ ސަބަބުން ކަން ދެ ފްލޯ ހަވާލު ނުކުރެވި އޮތީ. ދެން ހަމަ އެހެންމެ 2017 އެސްސީ 6 ނަންބަރު ގަޒިއްޔާ މަސްގެ މި ގާނޫނީ އުސޫލުތަކަށް ބަލާއިރު، މައިގަނޑު ދެ ކަމެއްގެ މައްޗަށް އެ މައްސަލަ ހިންގާ ނިންމާފަ ވަނީ. އެގޮތުން، ގޭގެ ވެރިފަރާތާ ހަވާލުކުރަން ޖެހޭ ދެ ފްލޯ ހަވާލު ނުކުރެވި އޮތުމަކީ، އޭގެ ޒާތުން އެއްބަސްވުން ބާތިލު ކުރެވިދާނެ ކަމެއްތޯ ނުވަތަ ނޫންތޯ. ހަމަ އެއާއެއްކޮށް ދެން އަމަލުކުރަން އެއްބަސްވުން ބާތިލު ކުރުމަށް އަމަލުކުރަން ޖެހޭނެ އުސޫލަކީ ކޮބައިތޯ ނުވަތަ ނޫންތޯ. އެއަށް ބަލާއިރު، އެ ގަޒިއްޔާގަ މި ދެ ފްލޯ ހަވާލު ނުކުރެވި އޮތުން، އޭގެ ޒާތުގައި އެއްބަސްވުން ބާތިލު ކުރެވޭނެ ޚިލާފެއް ނޫން ކަމަށް ދިވެހިރާއްޖެ ސުޕްރީމް ކޯޓުން ކަނޑައަޅުއްވާފަ ވަނީ. ސަބަބަކީ، ދެ ފްލޯ ހަވާލު ނުކުރެވިގެން ގޭގެ ވެރިފަރާތަށް ދޭންޖެހޭ ބަދަލެއް، ކޮމްޕެންސޭޝަނެއް އެ އެއްބަސްވުމުގެ ދެފަރާތުން އެއްބަސްވެފަ ވާތީއާއި، އަދި އެ ކޮމްޕެންސޭޝަން އެ އެއްބަސްވުމާ އެއްގޮތަށް ކުއްޔަށް ހިފި ފަރާތުން ދައްކަމުން ގޮސްފަ ވާތީ. ހަމަ އެއާއެކު ދެން ސުޕްރީމް ކޯޓުން ބަލާފަ ވަނީ ދެން އެއްބަސްވުން ބާތިލު ކުރެވެން އޮތް މަގަކީ ކޮބައިތޯ. އެ މަގު ބަޔާންކުރަމުން އެ ފަރާތުން ސުޕްރީމް ކޯޓުން ބަޔާންކޮށްފަ ވަނީ ދެން އެއްބަސްވުން ބާތިލު ކުރަން ޖެހޭނީ އެއްބަސްވުމާ އެއްގޮތަށް ކަމަށާ އެއީ ކުއްޔަށް ދިން ފަރާތުން ކުއްޔަށް ހިފި ފަރާތަށް މި ކުއްޔަށް ހިފި ފަރާތުން ކޮށްފަވާ ހަރަދު ދިނުމަށްފަހު އެއްބަސްވުން ބާތިލު ކުރެވިދާނެ ކަމަށް. އެއީ އެއްބަސްވުން ދައްކާދޭ މަގަކީ. މި އުސޫލުތައް މި މައްސަލައަށް ތަތުބީޤު ކުރާއިރު، މި މައްސަލާގެ ހިމެނޭ އެއްބަސްވުމުގެ ވެސް ދެ ފްލޯ ހަވާލު ނުކުރެވިއްޖިއްޔާ އަމަލު ކުރާނެ އުސޫލެއް އެބައޮތް ބަޔާންކޮށްފަ. އެއީ ކޮންމެ މަހަކު 12,000 ރުފިޔާގެ މަގުން ކުއްޔަށް ދިން ފަރާތަށް ކުއްޔަށް ހިފި ފަރާތުން ފައިސާ ދައްކަމުން ގެންދިއުން. އެމަ ސުވާލަކީ މި ފައިސާ ކުއްޔަށް ހިފި ފަރާތުން ކުއްޔަށް ދިން ފަރާތަށް ދައްކަމުން ގޮސްފަ ވޭތޯ؟ އަޅުގަނޑު މި މައްސަލާގަ ޚުދު އިސްތިއުނާފް ރައްދުވާ ފަރާތުން ސިވިލް ކޯޓަށް ހުށަހަޅާފަ އޮތް މި ލިޔެކިޔުންތަކާ އަދި އިސްތިއުނާފް ކުރާ ފަރާތުން މި އިސްތިއުނާފީ މަރުހަލާގަ އިސްތިއުނާފް ފޯމް ހުށަހަޅަމުން ހުށަހަޅާފައިވާ ލިޔެކިޔުންތަކުން ޖޫން 2022 އާ ހަމަޔަށް އެފަރާތަށް މި މާއްދާގެ ދަށުން ދައްކަންޖެހޭ ކުލި ދެއްކިފަވާކަން، އެޑްވާންސްކޮށް ދެއްކިފަވާކަން އެބަ ސާބިތުވޭ. އަދި ހަމަ އެހެންމެ މީގެ ފަހުން ވެސް 2022 ޑިސެމްބަރު މަހުގެ ނިޔަލަށް މި ދެންނެވުނު ކުލީގެ ފައިސާ އެފަރާތަށް ދެއްކިފަވާކަން އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުންވޭ. އެމަ މި ދެންނެވުނު މި ފްލޯ ހަވާލު ނުކުރެވިގެން އެއްބަސްވުމުގަ އަމަލު ކުރަން އޮތް ގޮތަށް އެފަރާތް މި އިސްތިއުނާފް ކުރާ ފަރާތުން އަމަލު ކޮށްފަ ވާކަން އެބަ ސާބިތުވޭ. އެ ހާލަތުގަ ސުޕްރީމް ކޯޓުގެ 2017 އެސްސީ 6 ނަންބަރު ގަޒިއްޔާގަ ކަނޑައަޅާފަ އުސޫލަށް ރިއާޔަތް ކުރާއިރު، އެ ޚިލާފަކީ ދެ ފްލޯ ހަވާލު ނުކުރެވިގެން އޮތް ޚިލާފަކީ އޭގެ ޒާތުން މި އެއްބަސްވުން ބާތިލު ކުރެވިދާނެ ޚިލާފެއް ނޫންކަން އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުންވޭ. އެހެންނަމަވެސް، ދިވެހިރާއްޖެ ސިވިލް ކޯޓު މި މައްސަލަ ނިންމުމުގަ އެ ޚިލާފަކީ އެއްބަސްވުން ބާތިލު ކުރެވިދާނެ ޚިލާފެއް ކަމަށް ކަނޑައަޅުއްވާފަ ވަނީ. ދެން މި އެއްބަސްވުން ބާތިލު ކުރުމަށް ކުއްޔަށް ދޭ ފަރާތުން ބޭނުންވެއްޖެ ހިނދެއްގަ ދެން އޮތް މަގަކީ ކޮބައިކަން އެއްބަސްވުމުގަ ބަޔާންކޮށްފަވޭ. އެ އެއްބަސްވުމުގެ 15 ވަނަ މާއްދާ، 16 ވަނަ މާއްދާ. އެއީ ކުއްޔަށް ހިފި ފަރާތުން ކޮށްފަވާ ޚަރަދު ދިނުމަށް ފަހު ކޯޓު މެދުވެރިކޮށް މި އެއްބަސްވުން ބާތިލު ކުރުން. އެމަ، އެ މަގުން ދެންމެ ތި ވާހަކަ ދައްކަވާފަ ދެއްތޯ މި ތަކުރާރު ނުވާ ގޮތަށް ކުރިޔަށް ގެންދަވާނެ. ޝުކުރިއްޔާ ފަނޑިޔާރު. އަޅުގަނޑު ކުރިން 15 ވަނަ މާއްދާއާ 16 ވަނަ މާއްދާ ހަވާލާދީ ވާހަކަ ދައްކަވާ. ދެން ތި ދައްކަވާ ވާހަކަ އިތުރަށް ތަކުރާރުވަމުން ދާކަން ފާހަގަކުރެވުނު. އަޅުގަނޑު ތަފްސީލް ނުކޮށް ހަމަ މި އެ މަގު އަޅުގަނޑު އޮތް މަގު ހަމައެކަނި ހާމަކޮށް މި ދިނީ. އެއީ 15 ވަނަ މާއްދާ 16 ވަނަ މާއްދާކަން. ދެން ހަމަ އެހެންމެ އިތުރަށް އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުންވޭ މި ދެންނެވުނު ބަދަލު، ކުއްޔަށް ހިފި ފަރާތުން ކޮށްފަވާ ހަރަދު ދޭނެ ކަމަށް ޚުދު އާމިނަތު އަފިއްޔާގެ ފަރާތުން 28 ޖެނުއަރީ 2021ގަ ސިވިލް ކޯޓަށް ދީފަވާ ބަޔާނެއްގަ ބަޔާންކޮށްފައިވޭ. އެފަރާތުން މި ބަދަލު ދެވޭނީ އިމާރާތް އެފަރާތަށް ލިބިގެން ކަން. އެހެންވީމަ މި ބަދަލު ދިނުމާމެދު އެފަރާތުން އިގުރާރުވެފަވާކަން އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުން. ދެން އިސްތިއުނާފް ރައްދުވާ ފަރާތުން ޖަވާބުގަ މައިގަނޑު ގޮތެއްގަ ވާހަކަ ދައްކަމުން ބަޔާންކޮށްފަވާ ނުކުތާއަކީ، ކުލި ދައްކަމުން ދިޔަ ދިއުމާމެދު އެފަރާތުން ދައްކާފަ ވާހަކަތަކެއް. އެފަރާތުން ވާހަކަ ދައްކަނީ ކޮންމެ ދުވަހެއްގެ 400، 300، 100 ރުފިޔާގެ މަގުންނޭ ކުލި ދައްކަމުން ދަނީ. އެއްބަސްވުމުގަ އޮންނަނީ 12,000 ރުފިޔާގެ މަގުން ކުލި ދައްކަމުން ގެންދިއުމަށޭ. އަޅުގަނޑުވެސް އެއްބަސްވަން، އެއްބަސްވުމުގެ ދަށުން ފްލޯއަކަށް ދައްކަން ހަވާލު ނުކުރެވިގެން ދައްކަންޖެހޭ ފައިސާ ދައްކަން އޮތީ މަހަކު 12,000 ރުފިޔާގެ މަގުން. އަދި އިސްތިއުނާފް ކުރާ ފަރާތުން އެ ފައިސާ ދައްކަމުން ދިޔައީވެސް އެ މަގުން. އެއީ 2020 ނޮވެމްބަރު މަހާ ހަމަޔަށް. އެކަން މި ގަޒިއްޔާގެ ރިޕޯޓުގެ 69 ވަނަ ސަފްހާގަ ހިމަނާފަވާ ލިޔުމުން އެބަ ސާބިތުވޭ. 2020 ނޮވެމްބަރު މަހާ ހަމަޔަށް އެ މަހެއްގެ ކުލި އެ މަހަކާ ހަމަޔަށް ދައްކަމުން ގޮސް، 2020 ނޮވެމްބަރު މަހާ ހަމަޔަށް ކޮންމެ މަހަކު 12,000 ރުފިޔާ ދައްކަމުން ދިޔަކަން. އެހެނަސް ޑިސެމްބަރު 2020ން ފެށިގެން އިސްތިއުނާފް ރައްދުވާ ފަރާތުން ފައިސާއަށް ދަތިވެގެން، އެފަރާތުން ދުވާލެއްގެ މައްޗަށް ފައިސާ ނަގަމުން ދިޔައީ. އެގޮތަށް ނަގަމުން ގޮސް އެޑްވާންސްކޮށް ކުރިއަށް ހުރި މަސްތަކަށް ވެސް އެފަރާތުން ފައިސާ ނަގަމުން ދިޔައީ ދުވާލަކަށް 400، 500 ރުފިޔާގެ މަގުން. އެމަ އެކަން ވެސް މި ދެންނެވުނު ގަޒިއްޔާގެ ރިޕޯޓުގެ ހިމެނިފައި ލިޔެކިޔުންތަކުން ސާބިތުވޭ. އަދި އިތުރަށް އިސްތިއުނާފް ކުރާ ފަރާތުން މައްސަލަ ހުށަހަޅާފައިވާ ފައިސާ، ކުލީގެ ފައިސާ ދެއްކި ކަމުގެ ރަސީދުތަކުން ވެސް އެކަން ސާބިތުވެ، ކުލި އިތުރަށް ނަގާފަ ވާކަން. ދެން އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުންވަނީ މި މައްސަލާގަ ހެކި ލިސްޓު އަޅުގަނޑުމެންނަށް ހުށަނޭޅި އޮތް އޮތުން، ހެކި ހުށަހަޅާފަ ނުވާކަމަށް އިސްތިއުނާފް ރައްދުވާ ފަރާތުން ބަޔާންކޮށްފަ އޮތް އޮތުން. އެކަމާ ގުޅިގެން އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުންވޭ، މި މައްސަލައިގެ ހެކި ލިސްޓު ހުށަހަޅަން އޮތް ދުވަހު އިސްތިއުނާފް ކުރާ ފަރާތުން ސިވިލް ކޯޓުގެ އީމެއިލަށް ހެކި ލިސްޓު ފޮނުވާފަވޭ. އެހެންނަމަވެސް ފޮނުވިފަ ވަނީ b3cr1@civilcourt.gov.mv ގެ ބަދަލުގަ އެފަރާތަށް ފޮނުވިފަވަނީ b3cr ކެޕިޓަލް i. އެ އެކެއް އެފަރާތަށް އޮޅިގެން i ކަމަށް ލިޔެފަ ފޮނުވިފަ ވަނީ. ދެން އެފަރާތުން އެ އީމެއިލް ޑެލިވަރީ ފެއިލްވެ ރިޓާން ވެފައެއް ނުވޭ. އަޅުގަނޑު އެ އީމެއިލް ތްރެޑް ހަމަ އިން ގޮތަށް މިހާރު މި ފަހުން އަޑުއެހުން އޮތް ދުވަހު މި މައްސަލާގެ ހައިކޯޓުގެ މި ސެކްޝަނަށް ފޯވާޑް ކުރެވިފަ ވާނެ. އަޅުގަނޑު އެދެން އިއްޒަތްތެރި ފަނޑިޔާރުންގެ އަރިހުން ވަރަށް އަދަބުވެރިކަމާއެކު މިކަމަށް ރިއާޔަތްކޮށް، މި މައްސަލާގެ ސިވިލް ކޯޓުން ފޮނުވާފަވާ އީމެއިލްގެ ބަޔާންކޮށްފަވާ ލިޔެކިޔުންތަކަށް މި މައްސަލާގަ ރިއާޔަތްކޮށްދެއްވުމަށް. ހަމަ އެއީ މިސްޓޭކެއް، ގަސްތުގަ ހެކި ލިސްޓް ހުށަނާޅާ ހުރި ހުރުމެއް ނޫން. އެ ހެކި ލިސްޓް ފޮނުވުމުގަ އީމެއިލް ލިޔުމުގަ ހެދިފައިން އެރާއެއް. އަދި ހަމަ އެހެން މި މައްސަލައިގެ ފަހުން ބޭއްވުނު އަޑުއެހުމުގަ އަޅުގަނޑުމެން މި މައްސަލައިގެ އިސްތިއުނާފް ފޯމާއެކު ހުށަހަޅާފަ ލިޔުންތަކާ މެދުވެސް ފަނޑިޔާރު އަދި އިސްތިއުނާފް ރައްދުވާ ފަރާތުން ވެސް އިއުތިރާޒް ކޮށްފަވޭ. އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުންވޭ ނުކުތާއަކީ، މި އިސްތިއުނާފް ފޯމާއެކު ހުށަހަޅާފަ ލިޔުންތަކަކީ މައްސަލައިގެ ސިވިލް ކޯޓުގަ ހެކި ހުށަހެޅުމަށް އޮތް ފުރުސަތު ބަންދުކުރި ފަހުން، އަދި ޚުލާސާ އަޑުއެހުމަށް ފަހު ކުލި ދައްކަމުން ގެންދިޔަ ގެންދިޔުމާ މެދު، ގެންދިޔަ ގޮތާ މެދު ހުށަހަޅާފަވާ ލިޔެކިޔުންތަކެއް އެ ރަސީދުތައް. ދިވެހިރާއްޖޭގެ ކޯޓްތަކާ ބެހޭ ގާނޫނުގެ 32 ވަނަ މާއްދާގެ ހ އަދި ށަވިޔަނީގަ ބަޔާންކޮށްފަވޭ، ށަވިޔަނީގަ ހާއްސަކޮށް ބަޔާންކޮށްފަވޭ، ދަށު ކޯޓަށް ހުށަހެޅުމުގެ ފުރުސަތު ލިބިފަ ނުވާ ހެކިތައް ހުށައެޅިދާނެ ކަމަށް. މި ލިޔެކިޔުންތަކަށް ބަލާއިރު، އެ ލިޔުންތަކަކީ އެ ސިވިލް ކޯޓަށް ހުށަހެޅުމުގެ ފުރުސަތު އޮތް ލިޔުންތަކެއް ނޫން. އެއީ، އޭގެ ފަހުގެ ތާރީހުތަކުގެ ލިޔުންތަކެއް. މިކަމު މި މުއާމަލާތާ ގުޅޭ. އެހެންވީމަ، އެ ލިޔުންތައް ހައިކޯޓަށް ހުށަހެޅުމަށް ގާނޫނީ ހުރަހެއް އޮތްކަމަށް އަދި މައްސަލައިގެ ރިއާޔަތްކުރުމަކަށް ގާނޫނީ ހުރަހެއް އޮތްކަމަކާ މެދު އަޅުގަނޑުމެން، އޮތްކަމަށް އަޅުގަނޑުމެން ނުދެކެން. ދެން ހަމަ އެހެންމެ އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުންވާ ފަހު ނުކުތާއަކީ، އިސްތިއުނާފް ކުރާ ފަރާތުން ސިވިލް ކޯޓަށް ހުށަހަޅާފަ މި ދީފަވާ މަހުޟަރު ބަޔާނެއްގަވާ ދެ ތާރީހު އޮޅޭ ގޮތަށް އިސްތިއުނާފް ރައްދުވާ ފަރާތުން ކޯޓު ކޮށްފައި އޮތުން. އެގޮތުން އެފަރާތުން ބުނެފަވަނީ 21 ސެޕްޓެމްބަރު، ފުރަތަމަ ދިން ބަޔާނެއްގަ 21 ސެޕްޓެމްބަރު 2021 ގެ ނިޔަލަށް ކުލީގެ ފައިސާ ދައްކާފަވާ ކަމަށް ބަޔާން ކުރުމަށްފަހު، ދެން މި ހުށަހަޅަނީ 2022 މޭގަ ނިޔަލަށް ފައިސާ ދައްކާފަވާ ކަމަށޭ. އެހެންވީމަ މި ތާރީހުތަކުގެ މި ބުއްދީގެ ނަޒަރުން ބަލާއިރުވެސް ގަބޫލު ނުކުރެވޭ ކަންތައްތަކެއް ހުރި ކަމަށް. 21 ސެޕްޓެމްބަރު 2021ގަ ނިޔަލަށް ފައިސާ ދައްކާފަ ވާކަމަށް އިސްތިއުނާފް ކުރާ ފަރާތުން ސިވިލް ކޯޓަށް ދީފައި ބަޔާން ދީފައި ތާރީހަކީ 28 ޖެނުއަރީ 2021. 28 ޖެނުއަރީ 2021 ބޭއްވުނު އަޑުއެހުމެއްގެ މަހުޟަރު ބަޔާނުގަ އޮތީ ސެޕްޓެމްބަރު 2021ގަ ނިޔަލަށް މިހާރު ކުލީގެ ފައިސާ ދެއްކިފަވާ ކަމަށް. އަދި އޭގެ ފަހުން ފައިސާ ދައްކަމުން، ފައިސާ ދައްކަމުން، ދައްކަމުން ގޮސް 2022 މޭ މަހުގެ ނިޔަލާ ހަމަޔަށްވެސް އެ ފައިސާ ދެއްކިފަވާ ކަމަށް އެ މައްސަލައިގެ ބޭއްވުނު މަހުޟަރު މި ޚުލާސާ އަޑުއެހުމުގެ މަހުޟަރު ބަޔާނުން އެބަ ސާބިތުވޭ. އެހެންވީމަ އެ ތާރީހުތަކުގަ މި ބުއްދީ ގޮތުން ގަބޫލު ނުކުރެވޭ ކަންތައްތަކެއް ހުރި ކަމަކަށް އަޅުގަނޑަށް ގަބޫލެއް ނުކުރެވޭ. ދެން މި މައްސަލައިގަ ދައުލަތުން މައްސަލަ މި ފަހުން ބޭއްވުނު އަޑުއެހުމުގަ ދައްކާފަވާ ވާހަކަތަކާ ގުޅިގެން އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުންވޭ. ދައުލަތުން އެދެނީ މައިގަނޑު ގޮތެއްގަ މި މައްސަލައިގަ މި މުދަލަކީ އެ ދެ ކުދިންގެ ވެސް ހައްގު އެ މުދަލުގެ ހިމެނޭ މުދަލެއްކަމުގަ ވާތީ މުދަލުން ލިބޭ މަންފާ އެ ދެ ކުދިންނަށް ވެސް ލިބިގެން ދިއުން. އަޅުގަނޑުމެންނަކަށް މި ދެ ކުދިން ދައުލަތުގެ ބެލުމުގެ ދަށަށް ނަގާފަ ވާކަން، ގެންގޮސްފަ ވާކަން އެނގުނީ މައްސަލަ ސިވިލް ކޯޓުގަ އަޑުއެހުމުގެ ތެރެއިން. އޭގެ ކުރިޔަކުން ދައުލަތަށް މި ދެ ކުދިން ގެންގޮސްފަ ވާކަން، ބެލުމުގެ ދަށަށް ގެންގޮސްފަ ވާކަން އެނގިފައެއް ނުވޭ. އަދި ހަމަ އެހެންމެ އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުން، އަޅުގަނޑު މި ސާފުކޮށްލަން ބޭނުންވަނީ، މި މުދަލުން ކުދިންނަށްވާ ހައްގު ކުދިންނަށް ލިބިދިނުމަށް ދައުލަތުން އެދޭ ކަމުގަ ވަނީނަމަ، އަދި މިހާރު އެ ދެ ކުދިން ތިބީ ދައުލަތުގެ ބެލުމުގެ ދަށުގަ ކަމުގަ ވާތީ، އެކަމަށް އޮތް މަގަކީ ކޮބައިކަން. އެ ދެ ކުދިންނަށް ލިބެންޖެހޭ ފައިސާ، މި ކުލީގެ ފައިސާއިން އެ ކުދިންނަށް ހައްގުވާ މިންވަރު އެ ކުދިންނަށް ދެއްކުމަށްޓަކާ އެ އޮތް އިންތިޒާމަކީ ކޮބައިކަން އަޅުގަނޑު ސާފުކޮށްލަން ބޭނުންވަނީ ދައުލަތުގެ ކިބައިން. ޝުކުރިއްޔާ ފަނޑިޔާރު. ދައުލަތުން ވިދާޅުވެދެއްވާނެތޯ؟ މި މައްސަލާގަ ދެންމެ އެ ދެއްކެވި ވާހަކަތަކުގަ ވެސް ފާހަގަކުރެވުނު ފަދައިން އަދި ދައުލަތުން ހުށަހަޅާފައިވާ ޖަވާބު ބަލާލާއިރުގަ ވެސް ކުދިންގެ މަސްލަހަތު ހިމާޔަތް ކުރެވޭ ގޮތެއް ނިންމުމެއް ނިންމަވާދެއްވުމަށް އެދިވަޑައިގެންފަ ވަނީ. މިކަހަލަ މައްސަލަތަކުގަ ދައުލަތުން ތަދައްޚުލްވާ އިރުގަ ދައުލަތުގެ ރޯލަކީ ކޮބައިތޯއޭ؟ ދެން މި ހައްގު ހިމާޔަތް ކުރެވޭނެ ގޮތަކީ ކޮބައިތޯއޭ؟ ހުށަހަޅުއްވާ ގޮތެއް. ޝުކުރިއްޔާ އިއްޒަތްތެރި ފަނޑިޔާރު. އަދި އިސްތިއުނާފު ރައްދު ކުރާ ފަރާތުން ކުރި ސުވާލާ ގުޅިގެން، މި ދައުލަތުން ފަރާތުން ވެސް ބަޔާން ކުރި ފަދައިން އެދިފައިވާނެ މި މައްސަލާގަ ގޮތެއް ކަނޑައެޅޭއިރު، އެއީ އެއްބަސްވުން ދެމިއޮތްކަމަށް ކަނޑައެޅުނަސް އަދި އެއްބަސްވުން ބާތިލު ކުރެވިފައިވާ ކަމަށް ކަނޑައެޅުނަސް ވެސް މި މައްސަލާގެ ހިމެނޭ ކުދިންގެ މަސްލަހަތު ހިމާޔަތް ކުރުމަށް. ދެން އެ އިންތިޒާމު އެ ހަމަޖެހިފައިވާ ގޮތަކީ ކޮބައިތޯ، އެކަމާ ގުޅޭ ގޮތުން ދައުލަތުން ޖެންޑާ މިނިސްޓްރީއާ މަޝްވަރާ ކުރުމަށް ފަހު، އެކަމާ ގުޅޭ ގޮތުން އެއްޗެއް ދަންނަވަން ދައުލަތަށް އެނގޭނެ. ހަމަ އެ ފުރުސަތު ދެއްވާފިއްޔާމު ވަރަށް ރަނގަޅު. ފުރުސަތު ދެއްވާފިއްޔާމުން އެ އިންތިޒާމަކީ ކޮބައިތޯ ސާފު ކުރުމަށް ފަހު ލިޔުމުން ހައިކޯޓަށް އޭގެ ޖަވާބު ފޮނުވާދެއްވާނެ ކަމަށް ދަންނަވަން. މިހާރު މި މައްސަލަ ދައުލަތުން ތަދައްޚުލްވެވަޑައިގެންފައި އިރުގަ މި ހުށަހެޅިފަވާ އިސްތިއުނާފީ ނުކުތާތަކާ ގުޅިގެން ދައުލަތުން ޖަވާބުދާރީވާން ޖެހޭތޯ؟ އެހެންވެ މި ސުވާލުކޮށްލީ ދައުލަތުގެ ރޯލަކީ ދައުރަކީ ކޮބައިތޯއޭ؟ ޝުކުރިއްޔާ އިއްޒަތްތެރި ފަނޑިޔާރު. މި ހުށަހަޅާފައި އިސްތިއުނާފާ ގުޅޭ ގޮތުން ދައުލަތުން ޖަވާބުދާރީވާން ޖެހޭ ކަމަކަށް ދައުލަތުން ގަބޫލު ނުކުރާތީ، ހަމައެކަނި ކުދިންގެ މަސްލަހަތު ހިމާޔަތް ކުރުމަށް، ރިއާޔަތް ކުރުމަށް ދައުލަތުން އެދިފަވާނެ. ދެން، ކުދިންގެ މަސްލަހަތަކީ ކޮން ގޮތަކަށް މައްސަލަ ނިމިގެންތޯ ކުދިންގެ މަސްލަހަތަށް ރިއާޔަތް ކުރުން ކަމަށް ދައުލަތުން ގަބޫލު ކުރެވެނީ؟ ޝުކުރިއްޔާ އިއްޒަތްތެރި ފަނޑިޔާރު. ދައުލަތުން ހުށަހެޅި ލިޔުމުގަ ވެސް ބަޔާންކޮށްފަވަނީ މައްސަލައެއްގަ މި ކުއްޔަށް ދެވި އެގްރިމެންޓާ ގުޅޭ ގޮތުން، އިމާރާތް ކުއްޔަށް ދިނުމާ ގުޅޭ ގޮތުން ފައިސާގެ މުއާމަލާތްތަކެއް ހިނގާފަވާ ކަމަށް. އަދި އިސްތިއުނާފު ކުރާ ފަރާތުން ކުލީ ގޮތުގަ ފައިސާތަކެއް ދައްކާފަވީ ނަމަވެސް، މި ކުދިންނަށް އޭގެ މަންފާއެއް ލިބިފަ ނުވާ ކަމަށް. އެހެންވީމަ އެ ކުދިންނަށް އެ ކުދިންގެ ހައްގު މިންވަރު ލިބުމަކީ އެއީ އެ ކުދިންގެ މަސްލަހަތު ހިމާޔަތް ވެގެން ދިޔުންކަން ދައުލަތުން ދެކެނީ. އެ ކުދިންގެ ހައްގު އެ ކުދިންނަށް ހޯދަ ދިނުމަށްޓަކާ ދައުލަތުން އެއްވެސް މަސައްކަތެއް ކޮށްފަވޭތޯ؟ އަރ ކުލީގަ އެ ކުދިންގެ ހައްގެއް ވާކަމަށް ތި ވިދާޅުވަނީ. އެ ހައްގު އެ ކުދިންނަށް ހޯދަދިނުމަށްޓަކާ ދައުލަތުން އެއްވެސް މަސައްކަތެއް ކޮށްފަވޭތޯ؟ ޝުކުރިއްޔާ އިއްޒަތްތެރި ފަނޑިޔާރު. މި މައްސަލާގަ މިފަދަ އެއްބަސްވުމެއް ވެފައިން ކަމަށް ދައުލަތުގެ ސަމާލުކަމަށް ވެސް އައިސްފަވަނީ، މި މައްސަލަ ސިވިލް ކޯޓަށް ހުށަހެޅިގެން އެ ކުރިޔަށްދިޔަ މަރުހަލާގަ. އޭގެ ފަހުން އަދި މަސައްކަތެއް ކުރެވިފައިންކަން ދައުލަތުން ސާފުކޮށްލަން ޖެހޭ. މި މައްސަލާގަ މި ބާކީ މިއޮތީ 5 ވަރަކަށް މިނިޓް. ދެ ފަރާތަށް މި މައްސަލަ ޚުލާސާކޮށްލަން ފުރުސަތު މިއަދު އަރުވަން ވެއްޖިއްޔާ އަޅުގަނޑަށް ހިޔެއްނުވޭ އެންމެ ރަނގަޅަކަށް މި ޚުލާސާކޮށްލެވިދާނެހެން. އެހެންވީމަ އަޅުގަނޑުމެން މި މައްސަލާގެ ކުރު އަޑުއެހުމެއް ބާއްވާނަން ދެ ފަރާތަށް މި މައްސަލަ ޚުލާސާ ކުރުމަށްޓަކާ. އިނގޭތޯ؟ އެގޮތުން މިއަދުގެ އަޑުއެހުން މި ހިސާބުން މި ނިމުނީ. ވައްސަލާމު ޢަލައިކުމް.